រីវ៉តសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីមានការប្រមេសំខាន់សម្រាប់ថ្ងៃច័ន្ទទី14ខែសីហាឆ្នាំ2017នេះរួមមានលោកហ៊ុនសែនប្រមានរំលាយបកកអំណាចខ្មែរដែលចោទថាប្រមាថព្រះមហាក្សត្រលោកហ៊ុនសែនប្រមានវាយខ្នោះអ្នកដែលនិយាយពាក់ព័ន្ធទៅនឹងទ័ពឡាវចូលទឹកដីកម្ពុជារួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកនៅនាងអ្នកស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដាបន្ទាប់ពីត្រូវបានចាប់ខ្លួនក្រោមបទប្រមាថកងទ័ពនោះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានអះអាងថាលោកសួនសេរីរដ្ឋាមេបកអំណាចខ្មែរនឹងមានទោសធ្ងន់ធ្ងរមួយករណីទៀតដែលប្រឈមទៅនឹងការរំលាយគណៈបកចោលតែម្ដងរីកាព័ត៌មាននេះដល់លោកពេជ្រចម្រុងប្រមុខរដ្ឋាភិបាលកម្ពុជានិងជាប្រធានគណៈបកប្រជាជនកម្ពុជាព្រមានថាគណៈបកមួយនឹងត្រូវគេរំលាយចោលដោយចោទប្រធានគណៈបកនោះថាបានប្រមាថមាក់ងាយកម្លាំងទ័ពនិងសង្ស័យមួយករណីទៀតពីបទប្រមាថព្រះមហាក្សត្រនៅក្នុងពិធីចែកសញ្ញាបត្រនៅថ្ងៃច័ន្ទទី14សីហានេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានព្រមានថាគណៈបកអំណាចខ្មែររបស់លោកសួនសេរីរដ្ឋាអាចនឹងត្រូវគេរំលាយចោលដោយចោទប្រធានគណៈបកមួយនេះថាបានប្រមាថមាក់ងាយព្រះមហាក្សត្រការចោទប្រកាន់ដូចនេះដោយលោកហ៊ុនសែនអះអាងថាសមត្ថកិច្ចបានរកឃើញសារមួយដែលលោកសួនសេរីរដ្ឋាបានសរសេរថានឹងធាក់ឲ្យធ្លីព្រះបរមរាជវាំងរួមទាំងផុសតាងក្នុងមេមរីចំនួន10ផ្សេងទៀតបើអ្នកឯងប្រមាថសន្តិសុខជាតិខ្ញុំក៏មិនអាចអត់អោនឲ្យណែបានដែរមិនមែនជាការកំរាមកំហែងទេតែនេះគឺជារឿងពិតដែលត្រូវធ្វើលើការចាក់ស្រែបានវាយខ្នោះមួយទៅហើយហើយជាប់គុកមិនដឹងថាឯកសារនៅមានអីទៀតហើយឯកសារប្រមាថប្រជាស្រាព្រះមហាក្សត្រតើសមល្មមដើម្បីរំលាយគណៈបកនេះចោលរហូតហើយការប្រមាថនេះរឿងថ្ងៃនេះគ្រាន់តែការកាត់ទោសជាបឋមចំពោះបុគ្គលទេតែនៅក្នុងទួលនទីណាឯជាប្រធានគណៈបកមួយរំលោភបុព្វាបែបនេះតើគណៈបកនេះនឹងត្រូវកាត់រំលាយចោលគណៈបកឬអត់កាលពីថ្ងៃអាទិត្យទី13ខែសីហាម្សិលមិញនេះលោកសួនសេរីរដ្ឋាត្រូវបានកម្លាំងសមត្ថកិច្ចចាប់ត្រង់ចំណុចពីនព្រៃភ្នៅរាជធានីភ្នំពេញបន្ទាប់ពីលោកបានសរសេរបង្ហោះលើ Facebook របស់លោកដោយបញ្ជាក់ថាកូនខ្មែរកងទ័ពជាតិនឹងត្រូវស្លាប់ក្នុងសមរភូមិយ៉ាងវេទនាហើយមេទ័ពចៅនៅឡើងបនស័កប្រមូលបានលុយកាក់សប្បាយជាមួយស្រីយ៉ាងគគ្រឹកគគ្រេងអ្នកនាំពាក្យគណៈបកអំណាចខ្មែរគឺលោកទេវរៈបានសម្ដែងការសោកស្ដាយចំពោះការចាប់ខ្លួនប្រធានគណៈបកមួយនេះដោយថាបើទោះបីជាខិតខំតវ៉ាប្រឆាំងយ៉ាងណាក៏ដោយក៏មិនអាចធ្វើអ្វីបាននោះឡើយយល់ឃើញថាការរិះគន់របស់គាត់មានមកផ្នែកជួយសង្គមណាមើលឃើញទោះបីជាការរិះគន់ទៅវាខ្លាំងវាអាចមានទុកមានតន់អាចជាប់គុកជាប់ច្បាប់អញ្ចឹងមែនតែខ្ញុំឃើញថាអ្វីដែលគាត់ធ្វើគឺមានការប្រទេសជាតិមានការកែប្រែដែរដោយចាត់ចែងទៅនឹងពីដើមមកគាត់ជំរុញផ្នែកកតិកម្មគាត់ទៀនទាគាត់ពេលដែលត្រូវទំលោកឲ្យធាក់ថោគឺគាត់ធ្វើការប្រមូលទិញពេលមានបញ្ហាអីផ្សេងៗគាត់ធ្វើការទៀនទាដោយការបោះឆ្នោតការបោះឆ្នោតគាត់ទៀនទាឲ្យខ្មែរក្រៅស្រុកបោះឆ្នោតគាត់ទៀនទាកែប្រែទៅហើយយើងក៏ឃើញថាមានផលចំណេញសម្រាប់ជាតិច្រើនតែមែនតើទៅខ្ញុំវាមិនមានអំណាចអីធំដុំការពារឲ្យហើយគណៈបកនៅនឹងមុំឬក៏រំលីមិនរំលីទេអាហ្នឹងណាតោះតែយើងប្រជុំគណៈកម្មការយើងធ្វើការនឹងឯការបើសិនជាច្បាប់កំណត់ឲ្យរំលីអាហ្នឹងក៏យើងមិនដឹងទៅធ្វើម៉េចដែរយ៉ាងនេះជាការយើងមិនដឹងធ្វើម៉េចទេបើគេឲ្យរំលីទៅហើយបាទសូមរំលឹកថាលោកសួនសេរីថាក៏ធ្លាប់បានរិះគន់លោកហ៊ុនសែនផងដែរនៅក្នុងអំឡុងពេលដែលកម្ពុជានិងថៃត្រូវប្រឈមមុខដាក់គ្នានៅតំបន់ព្រំដែនប្រាសាទព្រះវិហារកាលពីចន្លោះឆ្នាំ2010និងឆ្នាំ2011បើតាមខ្លឹមសារនៃច្បាប់គណៈបកនយោបាយដែលស្នើធ្វើវិសោធនកម្មជាលើកទី2ដោយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនគណៈបកមួយនឹងត្រូវគេរំលាយចោលបើសិនជាប្រធានអនុប្រធានឬសមាជិកគណៈកម្មាធិការនយោបាយជាទណ្ឌិតឬបានប្រព្រឹត្តល្មើសច្បាប់ធ្ងន់ធ្ងរខ្ញុំពេជ្រចម្រុង VOD ភ្នំពេញបាទកាលពីពេលថ្មីៗនេះកងទ័ពឡាវបានចូលមកទឹកដីកម្ពុជានៅក្នុងខេត្តស្ទឹងត្រែងប៉ុន្តែបានដកចេញទៅវិញហើយបន្ទាប់ពីលោកហ៊ុនសែនជិះយន្តហោះទៅចរចាជាមួយនឹងនាយករដ្ឋមន្ត្រីឡាវមានអ្នកខ្លះរិះគន់ថារដ្ឋាភិបាលកម្ពុជាធ្វើនេះគឺដើម្បីកេងចំណេញសัญลักษณ์ឆ្នោតឆ្នាំ2018ប៉ុន្តែលោកហ៊ុនសែនព្រមមានថានឹងវាយខ្នោះបើមានអ្នកណាហ៊ាននិយាយបែបនេះទៀតរីកាព័ត៌មាននេះដោយលោកណាត់សុភីប
ลูกนายกรัฐมนตรีฮุนเซนบ้านประเมินทานดังวิกนอเนนะได้ลูกท้าเฮียนในเย่จอดคณะปะกันอำนาจปรางในอยู่บายบันดังกองตอบลายเจ้งปิดตะใบขมายดามใบเกยจำแนงสลักชนาวขนมปิธีใช้สัญญาบัตรในปรึกไงที่ดับบุญค่ายสายหานี้ลูกฮุนเซนบ้านทลายท้าเนี่ยนาดได้อัฐาธิบายเปียปอนดังกองตอบลายโจตะใบขมายให้บายจีอัฐาธิบายท้าจีนในอยู่บายระบบคณะปะประชาชนกัมพูชีดามใบจำแนงสลักชนาวโลกทานังตั้งแต่จับวิคนาบกุลนุโดยการในเมปะอำนาจขมายลูกซุนสไรรัฐาจำปรมียนสายจะใช้จับพวกนี้เธอทานมาทานนี่เกี่ยวตักติดดาวใบยอดสำเร็จนะครับบานในไอ้ประมาทสันสกิทขยมก็มันอาจอัดเอาหน่อยไหนบานได้มันไม่จุดกลางกับเรื่องของไฮเต้แต่นี่คือจีเรื่องพุทธแต่ตระทึ่งเลือกการจะใช้บานไว้ขนาดมุ่ยตาเฮยลูกซุนเสรีรัฐาตระบานกำลังสมัติกระจับขลุ่นกาปิดไงอัตมสัลเหม็งกล่าวปีโลกบังฮอปปอร์เมียนในเลือดเฟซบุ๊กเจี๊ยประมาทไม่ตอบกัมพูชีท้าจีไม่ตอบเจ้าเรียแนนอมเปียกระซุ่มหาปีลูกเฮียสเพะบ้านหลึกลางสระเดียงหนึ่งประสาคระบอกลูกคนแซนไดโดยลูกอมปิวนิวอ้อยซาเทระนาจนยุลท้ากาปรังไพรระบอกกองตอบคือดำใบจี๊ยมันไม่ดำใบกระนับปะนามวยตีลูกท่าจมลูจีมวยลางนู้ชี้จมลูปิดมันเม้นทัวลางดำใบสลักชนาวดนตีแนววิพีนโยบายลูกแอมสวรรณราโยธาการประเมินจัดวิธีนาการฉบับบริเวณขนอเลื่อนเนี่ยได้บำเพ็ญป้อประเมินมันเปิดนู้ลูกทารัฐาภิบาลมันกู้ปราสาประเมินตัวดอนเนี่ยแต่งดูตีโดยท้าตกเอาอิมันไตรกราวมาวัดเพื่อประสาเจียงนำใบกลมเอาอิซาเทระนาจนริกลรัฐาภิบาลเมื่อกำปูเกมใส่เจนเนี่ยนะครับในช่วงคล้ายมันดิจิทัลสารนั่งทำใบอาการมันเติมสงสัยต่างอ่ะนี่ก็เป็นได้แต่ที่ปัจจุบันได้สารจะไปชมปัญหาในแกสเตอร์มันเตยในกล่าวมันปิบานังเทียนเจนตัวชนะเติมยุรอมเตยเจนเป็นได้ก่อนในขณะยุรอมเตยเจนยิงมือเตยดูจีวิธีการขณะก็เป็นได้จีโยนการมุ่งนำไปสุกสกัดฟอร์มยังไงนะได้เลือกหลังบอมเพลย์ฟอร์มยังนั่งเขียนก็อักกอนโทรอชุนกุมยังอยู่ในขนมทิพย์จะลาจอดได้ให้เขียนก็อักกอนโทรการกบิลให้เจริญบัตรสติริกการเป็นจิตใจได้ครับการปิยบไงซอกลูกนิยรัฐมนตรีฮุนเซนบ้านบัญชีอ้อยบรรจุกำลังตัวเจ้าปีกรองตะขมือชูตะการพร้อมด่านจิมวยลาวกล่าวปีโลประเมียนวีบันดังตอบลาวเจ้าปีตะใดในตามปรุงด่านสกามาเพียบรรจุตอบในปรุงด่านนี้ตระบานมหาจุนมวยจำนวนความโตในบ้านสสาท้าจีเพียบคลาหานก้าปีโบราณผิดตักใดก็เป็นตายมีเนคลาติดท้าจีชาละข่าวระบารัฐาพิบาลดามใบโยประชีพประยเพียบสำหรับกาบอชนาวชนะปีปอนรับประใบขางบกนี้ขยมนาบสุเพียบวิวดีพนมปิงบาดปวดประหารมวยรวยเนี่ยได้พิเศษสมบัยระบบผู้เก๋ประชมตนังการเรื่องในขนมดอมบอลอภิเรียองโกนุบ้านเจนตอวานวกสลักขัดสิมเรียบในประเทศไงนี่โดยเตรียมตีอัญญาโทขัดนี้เอาบัญชบการรุ่งเรืองพิเศษสมบัยระบบผู้เก๋อัญญาโทขัดสิมเรียบกับเป็นไงตีปรำบุญคายเสียห้าบ้านจูนดอมนังอภิการเจ้ารุ่งเรืองสมนองในขนมดอมบอลมวยในดอมบอลปีสันในขนมภูมิอันจันทร์สังกัดในโกทมกรงสิมเรียบโดยท่าสมนองแตงนุตะบานแซงซองลางโดยโคชบับบรรทบิจูนดอมนังนุกรมอนญาโทคานี้บานจับพระดามรูเรือสำนองเนียนเดียโดยดาลอนญาโทคานี้บานประกาศจิมุนขนมได้การรูปลงในยุโรปมันเตรฮอนซานังแพร่เยื่อพองนุกรมประชีพโปรตประหารมวยโรยเนี่ยบานประมวลประดมเครียดในมกสลาคาซิมเรียมในปรักนี้ดำไปเตรียมตีเอาบัญชบการรูเรือสำนองระบบโปเกสกามาชนในทะเลในดับบอลบังกอนในปรังนี้บันดาลิขัดอันเชิญดำนางองกาสับประชีจีดยูอันเจตทำไมเตียดดำใบสนาสมเอาในอริกาปิเซองกาสับประชีจีดโจรวมขนมปิธีรมละคู่มวยชั้นน้ำระบอบในสไลต์เตวันนี้ได้กำปองจอบปนธนิกีบาริกาปอร์มินีได้กัญญาคันและเคนาการดาลิขัดอันเชิญนี้เพื่อล้างขณะได้ลูกชายโรนัลด์สมิธในรายการพิเศษองค์การสหประชาชาติตัวบรรทุกสินมโนกำปองบำเพ็ญตัวชนะกันในประเทศกัมพูชีดำนางสากลบังเกาะในสไลบ์เบอร์สเพียพร้อมในซาปอร์เวนมันต่อปิจูบในรายการพิเศษองค์การสหประชาชาติแท้พวกก็จังเอาลูกชายโรนัลด์สมิธโจรุ่มขนมทั้งไงรำลึกคู่มุชนามนี่คือนำใบอาลูกชายดังปีปัญหาในระบบบังเกาะโดยโลกโซริยาสุบดีอัตยตะในรายการพิเศษได้ในสไลบ์บรรทอท้าการโจรุ่มระหว่างลูกชายโรนัลด์สมิธในทั้งไงสายนี้เวจิกรายสังคมมวยสำหรับผู้ก่อนนังจีการเลือกจากเจ็ดดาวในไฟเตวันนี้ได้กำปองโจปุนตันีเกียผ่องได้บาตุใบจีลูกชายรูนัสมิธมันบ้านช่วยอันตรากรมออยมีการดอกเล่นในไฟเตวันนี้ปัญไตลูกชายอาจดังปีประปอนตลาการในกัมพูชีท้ามันเมียนเพียบไอเกลียยมกระทากอดอาช่วยบ้านคือกอดอาบังฮันปีกาได้กลาการเป็นศกไม้มันไอเกลียกอดอาเย้ยบ้านตัดหน้าอันตรายเชี่ยท้าสุดมนุษย์ในประเทศกัมพูชีกำปองตัดแหล่จ่อปัจเจียทับปัตไตในประเทศกัมพูชีกำปองตัดแหล่จ่ออันนั้นฮะคือเชี่ยได้สังคมแต่ยมกระทากอดอาช่วยพวกยมบ้านกอดมันอาช่วย
การตัวจะสาวเทียนคบไอ้แต่ใส่ใจวันนี้ดอกแรงมาเนี่ยตายควอดหนึ่งมิ้นแกให้ท่าสำเร็จมาควอดอันยัยจะได้อันรักเจ้าท่าประเทศกัมพูชีกับปงไต้มิ้นตลาดกามวยได้มันไอ้กรีดยิ่งก็ท่าควอดหนึ่งอันยัยจะอันรักเจ้ามาอันนู้นคือจิตใจสังคมระบบปุ่นยิ่งได้ปุ่นยิ่งตายแต่เชียร์ยิ่งมากรุกกับอันรักกุมดอลล่ะได้เงาอยู่อันนั้นบรรดาลูกชายเบอร์สเพียธาลูกชายโรนัลด์สมิธบานตะตุลิคาร์เอนเจนปีปุกอดบรรดาลูกชายนายมันตอนจับท้าหนังบ้านโจรุ่มหรืออัปเตได้สาทไงสายลูกชายมีการปฏิกิริยาได้ตราเตยโจรุ่มกล่าวปีดาลิคาร์เอนเจนนายยูอันสกามาจนได้ทรีเตียงโนก็บ้านน้อมคะแนนยอดญาติแต่ด่านในสถานตุนโรนิซีดัมเบิลส์นาส้มเอาชูอันตรากรมดาเล่นเนสไรเตวันนีเนี่ยปรึกษาไอเกรียดภายในสันมโนหลุดสูญมันซะมินประสาทาการระเกออันตรากรมปีสากมันตราเชิดเอาช่วยดัสไรปัญหานี้ชี้เส้นประชีพรอนได้เทเนียได้จับโลกโยธาการบรรทออคมครูเนสไรเตวันนี้จะทำไมเจ็ดนี้เพื่อมันบ้านจำนายไว้เตอร์ธาปิบาเตเมียนแต่เถอร์ธาปิบาคาตุวันเบสเน่บังคณะคมครูคาดมุกมดก็ตัวเองคาทางคาเกมือว่าเป็นกระดาษโต้กัมบเชียจะเนี่ยคมอันนี้การเปลี่ยนสิ่งหนุ่มเราคือคาดกัมบเชียคมเราเกิดด่าในแก้วลองตีปุ่งรีมือเหมือนเต้นก็คือเราคาบ้านแหละคมเราคาบ้านแหละคมนั่นคือคาบ้านเป็นนั้นในการเก่าคาบ้านคือขนาดปะชิชนในจังใจคือจะตัดแบงคาทอต่อเติร์ชนะจนนี้ทำไมจะมุกมดกับกัมบเชการนำนายเนี่ยพูดแต่ตอนเล่นถูกวิ่งเนี่ยใช่แต่วันนี้ตระบ่ายเนี่ยเธอคันดุนเป็นจับคลุนกาปิดทางไงติดดับร่างคายเสียห้าชั่นนำปีปอนประมวยขณะเนี่ยใช่โจร่วมทัวร์จิตเนียแก้ทางไงจันปอขมายเตรียมตีอัดดอกเล่นเนี่ยกาปีสันมโนอัดฮอกหนึ่งร่องจิตเตท่อจุนโลกแก่เลยสลาดดัมบงริชนีพนมเปิ้ลบานปรันติโต้เนสไรเตวันนี้ดับปนตเนียเกี่ยประมุขาดาวเจ้าประกันปีบอเจประมาณนั่งประช่างอญาท่อริชนีพนมเปิ้ลกาปิจงชนะปีปอนดับมวยบรรใต้ตลาดกาเติบแต่มากระโต้สกามจนได้ทลีรูปนี้บรรใต้เมื่อการในเตียดดับปนตเนียเกี่ยปีชนะกันละดาวเจ้าท้าปราหังซาเลยกรมสนสกขันโดนปิ้งกาปิชนะปีปอนดับใบขย่มขันแหลกกันนะวิวดีพนมเปิ้ลบาดกรมเนี่ยอธิบายตัวตัวขนมสกมวยดังท่าปุ๊กเกย์นั่งทวีการสมโตจิซาเทระนาปรสันบามหาชนมันปิงจะตั้งสมใจระบบปุ๊กเกย์ได้เจ้าท่าบานปลอมมาเนี่ยงี้นั่งจีเยี่ยมสดใจบรรโตดอสตรีรงครูมาเนี่ยได้เติร์กบานเกย์ร่มลบสำลับดอยเนี่ยรตัสีนักขัดสายเรียงบาริกาปอร์มินิดกัญญาทันจันสุธิรีในขนมกันวิธีปรมีนมวยในประเทศไทยดับบุญแค่เสียหานี้ในอธิบายตัวตัวห้องเมียโลกเมียระทีเมียนประสาทาโลกมันคลาจะไว้นังเทวกาสมโตลอยได้หาท้าโลกชื่อมโนระบบมหาชนโลกเมียนประสาแบบนี้ขณะไปได้โปรดมกปีสถาบันเซมเซปิคเนียบ้านรวมคเนียเทวยตเนียกามวยเตรียมตีออยโลกนังพิธีการณีมวยรูปเตียดเทวกาสมโตจิซาเทระนะโดยโปรดจ่าท่าในอธิบายจังปีบ้านปราปราเปียปิดมันซ้อมร่มได้นำไอปาปอดาสตรีกาปิดไงตีดับคายใส่ห้ากันลองเตอร์โปรดได้รวมคเนทเวยุตเนกาคังเลอบ้านบังกัดยัดเนลเกหะตุ่มปัวมุ้ยได้เมียนในท้าพลัดโดดำใบไฟโรคสำเร็งกอมโตรปีมหาจนขนังโกบมนองเตรียมเตี้ยไอในอธิบายปรมีนรบสถานีตุรตัวหังเมียกือโลกเมรทีนังเนสไรรู้สทีวีสมโตดอซาเทระนาจนพร้อมแตงกรัวซาซับเนรีโรงกรัวได้ปุเกยโยธาพิธีกรแตงปีบานปราเปียปิดประมาณแม่งี้นั่งพิจิยมสไลบันโตดอสตรีโรงกรัวได้บันสลับแปะป้อนนั่งปัญหาเนยลูกมีระที่มีประสาทาเอาไว้ดันลกนั่งได้กู้บานอีเย็นในไงนู้เลยลองตะนังการเลยสอดพ้องพร้อมแตงบังกับในอบรมพองหายลูกท้าลูกก็บานอีเย็นเปียสมโตในไงนู้มาดองรวยหมกหายลูกบันโตท้าลูกอธิบายระเบียบเลยสอดคลาแต่สัตว์ขนงในอบรมให้บำเพ็ญกรมมนุษย์มวยจำนวนมีการมันเป็นจัดโลกธาตุนั่งทั่วการสมโตตตามมาไว้ได้มหาชนตรากาคือตามมันสบายเช็ดจมูกในเยอะในจมูกเนี้ยคือสมโตยื่นก็เหมือนคล้ายในการสมโตได้โดยซาเอโดยซาแต่ยื่นจีเนี้ยซาเทระนะบะซึ่งจะขยมเยตายมีหล่อมีตะกร้อโปรกาบใส่โต๊ะกี่อาจจะได้คนยื่นบ่าปัจจัยขยมอตัววิ่งเต้ในปีได้มีการได้คนมาเลือกขยมผู้ขยมเยซาเทนะขยมเต้าแต่บ่ข้อเชซาเทนะขยมเต้าแต่สมโตเชซาเทนะจำปูนิยุปฏิบัติองการยันเดินนังอภิวัตนำใบกัมพูชีลูกชายรู้สุขเพียบมีประสาทาการอธิบายระบบโลกมีฤทธิ์เมื่อไอปะปอทงงอดอลสัตว์ระบบสตรีกรุบรูปได้ลูกชายสนาดกระสุนปรมีนท้ากู้แต่มีจำนาการมวยไอบานเจาะและตะเลปัญหานี่นำใบอนุวัตฉบับได้ปีอำเภอหังซาเลสตรีคุณสมอกรสมโตติปีเตรียมวิธีการตามจับแม่มาได้กดกลุ่มโลกตะเลแม่เบอร์ตาเบอร์สมโตยุ่งกระทาเรียนมันต้องครบร้อนตรกระทรวงปอดเรียนนั้นตรเรียนวิทยาการไอคลาสเซียนการอ่านวัดกันเลยแม่ไอกรมเรียนเนี่ยเนี่ยกรมไอที่กรมปฏิบัติกรมสอบไฟสำหรับระบายการปอดเรียนเนี่ยเรื่องเพิ่มซาวเลยสุดท้าย
ដោយឡែកអ្នកនាំពាក្យក្រសួងព័ត៌មានលោកអុកកំសេងមានប្រសាសន៍ថាអ្នកសារព័ត៌មានទាំងអស់មិនមែនតែលោកមានរិទ្ធិទេត្រូវមានការប្រុងប្រយ័ត្ននៅរាល់ការរាយការណ៍ព័ត៌មានដែលពាក់ព័ន្ធទៅនឹងអំពើហិង្សាលើស្ត្រីហើយចំពោះករណីលោកមានរិទ្ធិលោកថាលោកគ្រាន់តែជាមន្ត្រីដែលមានតួនាទីណែនាំដល់អ្នកសារព័ត៌មានឲ្យគោរពតាមក្រមសីលធម៌ប៉ុណ្ណោះប្រសិនបើលោកមានរិទ្ធិធ្វើអ្វីខុសនោះជាតួនាទីរបស់មន្ត្រីនគរបា
ดาวเชี่ยอาการมุ่งเตรียมใจเรียงเนี่ยนะบ้านอาทิตย์ใบไอ้แต่ตอนเราเลยอำเภอทางใต้สุดใจนั้นเฮ้ยวิเคราะห์ตอนยังไม่แน่ใจ กูแต่แกแปรชีมันต้นกูผมแม่นที่นกอบาจิตทอที่ก่อนแต่ชีเซนติกาชีมันตีในกระนองสถาบันรัฐบาลได้ช่วยดำรงตู้ดอนเนี่ยซาปอมีแต่อ๋อเลยกรุ๊ปกรมสทอหลังๆหนึ่งแต่ปรากฏคือเขาไอ้จำพูดฉบับอนุมีนกอบาจิตทอมีนตุลาการกีชินจัดการให้บัตรสินจีเนี่ยรองครูเนี่ยได้ซาแต่การอธิบายนามุ่ยระบบเนี่ยซาปอมีระบบอันเนี่ยรองครูนั้นก็มีนสุดต่อว่าหรือกับเรื่องราวแต่ตามสถานการณ์จะแสดง ในทั้งไงตีดับบุญใครใส่หานี้เนี่ยเจ้ารวมยุติเนียการขังเลอนั่งเฟอร์ลิขัดจมหอมุ้ยเตอร์อาแกนิยุนั่งกระนักกรุกรงตุรุตุห้องเมียดำใบอ้อยเนี่ยแตงปีสมโตจีซาเทระเนะนั่งสนาอ้อยอัปรมดอนเนริกาปรมิญประจำสถานีตุรุตุห้องเมียไอประกันขจับในกรมสลัดท้อโดยมีใจขนมสิกได้ประกาศรวมได้ปีกรมปฏิบัติประปอนสับไซส์สำหรับเนี่ยซาปรมิญได้ปีอำเภอหังซาเลสตรัยระบบกระทรวงปรมิญนั่งกระทรวง การในรีนเปิดทำไมนี่กูบัญชาการกันลองเต้กระทรวงจำนวนปีคือกระทรวงปรมิญนั่งกระทรวงกิจการในรีบ้านเจ้าฮัตเตเลคารวมเคลียสได้ปีประกาศร่วมได้ปีกรมปฏิบัติประปอนสับไซส์สำหรับการีกาปรมิญอำเภอหังซาเลสตรัยได้มีนโกบมน้องตบสกัดกาบสับไซส์ปรมิญลมอัดแตะโตอำเภอหังซาเลสตรัยกายโยกะระในอำเภอหังซาเลสตรัยตัวจีกากำซานลบบำบัด อำเภอหังซาเลสตรัยนั่งอาณาวัตแผ่นกาสกรรมประเภทเจียดได้ปีการตบสกัดอำเภอหังซาเลสตรัยชนำปีปอนดับบุญดอชนำปีปอนดับปรำใบนิ่งขย่มท่านจันสุธีรีวีอดีพนมเปิงบัตรสมาชิกสภีคณะประชังจิจารุบันสนาการปลายฉบับบอชนาวเดทาดับใบอนุญาตอุปโลกขมาในกราบเตะอาจบอชนาวโดยปูรอดไอเตียดบัน บ่มพรมาเตะมหาชนตัวเองริกาปรมินิเดลุกไปจำลองโยงตามสกฤษณาทเวสัตนากรรมฉบับได้ปีการบอชนาวเจอทางดำนางเรียได้เจ้าฮัตเลคาดอยสมาชิกสภีเมาปีคณะปะสังครูเชียจำนวนสามสบายรูปกาปิดไงที่ดับมวยไซฮานีปุ่กเกบันสนาเตอร์ประเทศรัสเซียโลกเฮงสมรินดามใบตัวโยเตอร์ปินิดนึ่งอนุมัตินำมิตราจำนวนใบดาวิธาดับใบเรียบจำกาเจ้าชูบอชนาวดอปุลกอขมาได้กลมปงรูนเนยหนึ่งทเวการในกลายปฏิ สมาชิกสภีคณะปะสังครูเชียงนู่อ่างทากาปีบอชนาวเรียบจำโดยอนตะชนะมวยป้อนประมุขกายสบายคือประชีพรอดขมายแต่งขนงหนึ่งกลายปฏิสัตย์มินเซจโจรุบอชนาวปนตายทาโพรอดขมายกลายปฏิใบจิบัดบองสุดนี้บรรทออปีการบุชีเรียบจำการบอชนาวเดือดรุนแรงสมาชิกสภีคณะปะสังครูเชียงสนาทากณะกรรมการเชียเรียบจำการบอชนาวแต่เราสมรัฐบังการกายลายมวยดิจิทัลในตามจรอปรมแดนอันตรายเชียหรือสถานทูตสถานอาเกะกงสุลสถานกงสุลในปริเชนจากการบุชีประจำประเทศดิมวยวีโอดีมันไอเจ้าตัวในนอมเปียปากการดำเนินอิริ
ពាក្យរដ្ឋសភាលោកលេងពេញឡងបាននៅឡើយទេប៉ុន្តែតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិលោកសុនឆៃឲ្យ VOD ដឹងនៅថ្ងៃច័ន្ទនេះថាលោកមិនទាន់ទទួលបានការឆ្លើយតបពីរដ្ឋសភានោះទេលោកថាការស្នើធ្វើវិសោធនកម្មច្បាប់បោះឆ្នោតនេះគឺគណៈបកសង្គ្រោះជាតិមានគោលបំណងគោរពដល់សិទ្ធិនិងការចង់បានរបស់ប្រជាពលរដ្ឋខ្មែរលោកសុនឆៃលើកឡើងថានេះជារឿងថ្មីសឡាងដែលមិនមានកំណត់ក្នុងកិច្ចព្រមព្រៀងរវាងគណៈបកកណ្ដាលអំណាចនិងគណៈបកប្រឆាំងកាលពីក្រោយបោះឆ្នោតឆ្នាំ2013លោកបន្តថាការស្នើកែប្រែច្បាប់បោះឆ្នោតគឺបន្ទាប់ពីស្ថាប័នគយជបបានបន្ទោសលោកអ្នកធ្វើច្បាប់ដោយថាបានរឹតបន្តឹងសកម្មភាពរបស់គយជបមិនឲ្យរៀបចំការិយាល័យចុះឈ្មោះបោះឆ្នោតដល់ពលករនៅក្រៅប្រទេសក៏ប៉ុន្តែពីបំផុតគឺថាយើងបានសម្រេចថាទុកឲ្យគយជបគាត់ដោះស្រាយបញ្ហានឹងតាមលទ្ធភាពដែលគាត់អាចធ្វើបានប៉ុន្តែនៅនេះរឿងវាផ្សៃទៀតហើយក្រោយពីគយជបត្រូវបានទទួលរំអំពីការងារចុះឈ្មោះឲ្យពលករខ្មែរនិងពលរដ្ឋខ្មែរនៅក្រៅប្រទេសនោះគាត់បានឆ្លើយទម្លាក់មកខាងអ្នកធ្វើច្បាប់
มาที่สเกตตั้งปีกระนาปานั่งดิฉันได้นำไปเอาหลวงพ่อตามสำนองปูระบกโจมวอพ้องให้สาธารณเพื่อเกียรติรายปัจจุบันคือบริกรขมายนั่งเกิดเตรียมเตี๋ยหายเตี๋ยเกียรติเอากรุบเสร็จประกอบดิฉันได้เตรียมชายยืนมันอายยีอันปีฉบับจะอยู่อารมัดมันอายใจปลายบางที่บริษัทนาจิตสถานเพื่อกำไรบางฉบับกันนายืนเงียนชันเตี้ยหนึ่งเพื่อเรืออยู่ได้เนี่ยหรือกระดาษที่เจอเพื่อฉบับที่ชาวตลาดกรรมหรือฉบับกระดาษตามโยบายยังแต่โดยแต่ประมาณใช้จะถือว่าเนี่ยน้องเปียกระดาษปะประชีจนกัมพูชีลกศกไอซานโยธาการสนาการปลายฉบับบอชนาวนี่จีเซตรบสมาชิกสภากระดาษปะประช่างปนตายและตะพอยังนานุคือวิอาศัยตะเลกาสมรัยตัวตู้ยกเตอร์ปินเนอร์ปิจารณาในขนมเกจประจุมระบบคณะกรรมติกาอาจารย์ไตรรสสภาโลกริกลท่าปะประช่างกงปงเบาบัญชาตุสนามหาชนดาวท่าบาตามฉบับบอชนาวเจอตังดงนางเรียคือประชีปรอดขมายเติร์กมกโจชุมบอชนาวในขนมประเทศหนึ่งในตามคุมสังกัดได้ปูเกรุเนไอ้ขนมเปิลแต่ใจนี้นั่งยิ้มไปรับประเพียบเอาบองก็โอนจำนาสรกุลกรจำนาสรกในหนึ่งเนี้ยบรรพุรดกรรมเกี่ยวรวนในบ่อเต็นตาเมียนรับประเพียบอายบ่อชอบบานรึงบานไอ้เปิลแต่ใจนี้นั่งคือตัดต้องออกนี้ไอ้จะเพียบไอ้ถ้าปูละกรจำนาสรกในทางไกลก็โดยเจ็บบองก็โอนรวนในไกลปฏิกรมันเมียนรับประเพียบทำไมอายอันยันอ้อยบ่อชอบบานเลยหน่อยสายไอ้ตีมุ้ยคือโกกามจอดมั่วในคมนะเมียนตีลมในจันทร์ไตรในคมนะอ้อยจอดมั่วในคมนะไอ้บองก็โอนในไกลปฏิมีนในคุ้มนะคือมีนักอ้อยตลอดมาคุ้มดาวมีแต่ไม่จดชั่วบาทตีปีคือการจะไล่จดชั่วบาทชาวก็โดยจะการจะไล่บาทชาวต้องเติร์ดแต่ทัดในขนมคุ้มได้ในขนมเหมือนโดนไข่กระโรงรีธนีบาทเจ้าตมร้อมตายในกลางประเทศได้สดใจสถานทูตเจียมนตรีรบรีรัฐบาลมนตรีบอกนะปักจิจุนจันเดการสนาระบอกก่อนด้วยกรมแต่กีกาเบาเป็นชาวแต่สนาระบอกมหาชนนับหนึ่งทีการปิดงานที่3สมุยกากระดาอนุประธานโกโจบอลกุยบนเรือนบ้านกู้บัญชีท่าบาซันจองออยปลกอขมายในกลางประเทศอาโจชูบอชนาบานุคือลูซาแต่มีการเพิ่มวิสาธนกรรมฉบับตรองมีตรา38ใบหนึ่งมีตรา39จิมุนซันขยมไปจำร้องVOD ភ្នំពេញបាទលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅព្រឹកថ្ងៃនេះបានបញ្ជាក់ជាថ្មីម្ដងទៀតថាប្រទេសកម្ពុជាមិនហាមឃាត់ការនាំចូលរថយន្តមួយទឹកពីបរទេសចូលមកកម្ពុជានោះទេក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញនៅកោះពេញនៅព្រឹកនេះលោកហ៊ុនសែនថ្លែងថាកម្ពុជាមិនដាក់ការហាមឃាត់ចំពោះការនាំចូលរថយន្តមួយទឹកនោះទេអតីតអភិបាលរាជធានីភ្នំពេញលោកប៉ាសុជីវង្សធ្លាប់បានលើកឡើងកាលពីចុងឆ្នាំមុននៅសំណើបញ្ឈប់ការនាំចូលរថយន្តមួយទឹកដោយថាដើម្បីកាត់បន្ថយការស្ទះចរាចរណ៍នៅទីក្រុងមួយនេះលោកហ៊ុនសែនបានបញ្ជាក់ម្ដងទៀតមកហើយកាលពីចុងឆ្នាំមុនថាលោកមិនយល់ស្របទៅនឹងសំណើបែបនេះនោះទេប៉ុន្តែលោកហាមឃាត់ការនាំចូលរថយន្តចង្កូតស្ដាំជុំវិញបញ្ហាកកស្ទះចរាចរណ៍នៅរាជធានីភ្នំពេញលោកហ៊ុនសែនថ្លែងថាប្រសិនបើរថយន្តទាំងអស់ចេញ 100% ទីក្រុងភ្នំពេញនឹងប្រឈមមុខទៅនឹងការកកស្ទះចរាចរណ៍ទាំងអស់ហើយបើទោះបីជាចំនួនរថយន្តចរាចរណ៍ត្រឹមតែ 30% ក៏ដោយក៏ទីក្រុងភ្នំពេញប្រឈមទៅនឹងការកកស្ទះចរាចរណ៍ដដែលបាទលោកអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានជាតិនៅសំតោះបាទលោកអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានជាតិនៅពេលនេះចាប់តែប៉ុណ្ណេះបន្ទាប់ពីព័ត៌មានអន្តរជាតិលោកនេះនៅបានស្ដាប់បទវិភាគមួយសួរថាតើចំនួនព្រំដែនកម្ពុជាឡាវជារឿងពិតឬក៏ជាឆាកល្ខោន VOD ព័ត៌មានឯករាជ្យព័ត៌មានអន្តរជាតិនៅពេលនេះជម្រាបជូនដល់លោកសូជ័យឧត្តមលោកអ្នកនាងស្ដាប់ជាទីមេត្រីយើងចាប់ផ្ដើមព័ត៌មានអន្តរជាតិនៅល្ងាចនេះជាមួយនឹងព័ត៌មានអំពើហិង្សាផ្ទុះឡើងនៅក្នុងវេទិកាអតីតនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីលោកមហាធីរវេទិកាមួយដែលដឹកនាំដោយអតីតនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីលោកមហាធីរមហាមីតដែលពនប៉ងទម្លាក់រដ្ឋាភិបាលបច្ចុប្បន្ននោះបានប្រែក្លាយទៅជាអំពើហិង្សាកាលពីថ្ងៃម្សិលមិញនេះខណៈដែលអ្នកចូលរួមបានគប់ស្បែកជើងនិងកៅអីដាក់គ្នានឹងដុតភ្លើងឡើងនេះដោយយោងតាមការចុះផ្សាយរបស់ទីភ្នាក់ងារព័ត៌មាន AFP AFP បានផ្សាយបន្តថាការប្រមូលផ្ដុំនោះមានបំណងលើកឡើងពីរឿងអាស្រូវហេរញ្ញវត្ថុដ៏ធំដែលបានលងបន្លាចនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីលោកណាជីបរ៉ាសាក់និងដែលបានជំរុញលោកមហាធីរដែលមានអាយុ92ឆ្នាំហើយនោះឲ្យហក់ចូលមកប្រឡូកក្នុងនយោបាយជាថ្មីម្ដងទៀតដោយបានដកស្រង់សម្ដីអ្នករៀបចំកម្មវិធី AFP បានរីកថា
ในไอกาประมูลดมประไฮล์ไกลสับเนตีในเจียกรงกุลาลัมปูนุกรมเนี่ยบังโกปัญหาบานจับดามจอลสบายจึงไก่ไอดอกตึกสดดัดโลกมหาเทีย เนี่ยเรียบจำการวิธีตรือบานอาเปดอกสรองสมได้จบสายท้าปูบังกอปัญหาบานดดเพลิงล้างอมลองเปิลประตูอมเปิลหึงสานุไฮวิดีโอบานบังฮันไซน์ฮอยปิงบรรทุกจุบจุมนูโลกมหาเทียได้กำปุงใต้ตัวสำนัวปีเนสนับในเปนุตรือบานกีนอมจันเปียกี้นึงปุ่มรงระบุหนุตี แต่ยานากระดอยอย่าหอยน้ำมนุษย์ปีนี้บานรงระบัวบอลลูนในนิสสับจิตตีมิตรีเงียตือบนโตตามดานอำเภอหังซาบดอบังโฮชิมในเพียงขังตะบงประเทศฟิลิปปินส์ในนวิ้งตีพเนงเงียปรมีนรอยเตอร์บานจบสายท้ากาประโยชน์เนียระเวียงกรมบาบาวความโตรดอยรัฐบาลนึงปุ่สกรรมประโยชน์อิสลาม บานสำหรับมนุษย์ยังเต็มมาพีพรำเนี่ยในเพียงทางตะบงประเทศฟิลิปปินส์ในไงนี้รอยเตอร์บานจบสายดึกเนี่ยได้บานดอกสรองสมได้โยเทียฟิลิปปินส์ในไงนี้หายการประโยชน์คืนรู้บานการล้างจำเป็นได้โยเทียฟิลิปปินส์กำปองพีเยี่ยมสตาสันดับทนอปในเลกก็มันดันได้หลังวิ่งก็มวยนี้กำปองสถิตขนมสถานภิบอสันได้สกจับตังปีจงไข่อุสเพียหมดมาเลย เนี่ยนอมเปียโยเทียโลเกรีเบซานะตรือบานดอสรองสมได้ท้าที่เห็นบานบันกำเพลิงทมกอมโตรดอลโรนาเซรมดอิสลามโมโรโรนาเซมวยนี้คือจีกรมบาบาวได้บานจกเกตปรมเพียงสันติพิบจมวยรอดทับพิบัลฟิลิปปินเนี่ยนอมเปียโยเทียฟิลิปปินท้านี่คือจีกาบจีเยี่ยมกำจัดปุ่ยโจรยุม บอลลูนในนิ้งสนับจิตติมิตรัยจุ่มวิ่งบิดบัดนุ่ยเคลียหนึ่งมิซิลในอุปถัมภ์กุเรอันหุ่นในไทยนี้ไม่เด็กนอมกุเรขังตะบงบานประกาศท้าหนึ่งเหมือนเมียนสังเครียมการล้างในเลือกอุปถัมภ์กุเรจิตไม่เตียนอุติบาตุใบเจรองกากรมเรียมกรมไฮเอ็ดละหายปีสำนักกุเรขังจึงกระดอยนี่ดาวโยงตามการจบสายระบบรอยเตอร์ได้บานดอกสรองสมได้ประเทศนิทบดีกุเรขังตะบงลูกมุนเจอิน บัตรตามรอยเตอร์ลูกมุ้นบานทลายดูชนะในขนมเกจประจุมจีปรกระไดมุ้ยจมวยกรมตีปรักษาหนึ่งจมหนุยการะบอลลุกในไทยนี้ลูกมุ้นตรือบานดอกสรองสมได้จบสายท้ามันท่ามีนาไว้กันลานุเตสถานการณ์นุยเคลียร์กุเรขังจึงตรือใต้ดอกสไลด์ดอยสันติวิธีให้ลูกบานอัมพิวนิวติดดอกกรงจุงยางเอาบัญชบตุงเวกุมเรียมกุมแห้ง แต่นอมเอาสถานการณ์การตายตันตึงครั้งจะมวยนังกรงวาสิงตาวน์บอลลูนในนิ้งสลับจิตติมิตรัยยืนบรรจบปรมีนอันตรายในขนมประเทศนี้ประเทศนิปัลนังบองคลาดได้มกดอลโรซิลไงนี้อย่างหอยน้ำมันนุ่มมรอยหกสิบปรามเนี่ยหายตรีบานอริกาธาบันสลับหายรอปอเนี่ยเตี้ยบานเพียคลุนเจนปีเตี้ยสมบัยรบบุกเกะขณะได้จำนวนตะเพียงระดับวาซาบานวีประหาประเทศนิปัลอันเดียนังบองคลาดได้นี่ดาวยงตามสกเรริกะรบบอาเอเปได้ไปตามมนตรีประเทศอย่างใบนี้บัตตามอาเอเปตัวเล็กเนี่ยสลับดอยซากรูทอ
ังกอจีตักจุ่มนุ่นหนึ่งการอัลบาดได้โดยบานสำหรับมนุษย์ยางติดจัดสำเนาในขนมประเทศนีปัลจัดสบายเนี่ยในเพียงขังจึงหนึ่งเพียงขังการประเทศอินเดียหายมาพีปีเนี่ยติดในขนมประเทศบังคลาเทศโดยสรุปโจกนี้แต่งใบประเทศประชิดจนดาวเตจียงมาพีมวยมือนปรามปอนเนี่ยกำปองรู้ในขนมจุ่มรุมส่งกลัวบรรทอนเพียงคลุนจันปีตักจำนวนเล็กลงเตะสำบังรบบุกีลูกเนี้ยไอ้สตับหรืออ่านปอดน้ำมีนวีโอดีล้างไว้ตามประชากิหะตุมปัว www.vodhotnews.com วิทยาประตักา
បញ្ហាព្រំដែននៅតែជាចំណុចក្តៅគគុកមួយដែលអ្នកនយោបាយខ្មែរនិងពលរដ្ឋមួយចំនួននៅតែបន្តខ្វែងគំនិតគ្នាដែលអ្នកតាមដានបារម្ភថាជាភាពហុយស្រួយនៃចំនួនផ្ទៃក្នុងបើទោះបីរដ្ឋាភិបាលអះអាងថាខ្សែបន្ទាត់ព្រំដែនដំណើរការទៅបានជាង 20%ប្រទេសឡាវឲ្យដកកងទ័ពចេញពីទឹកដីកម្ពុជាក្នុងខេត្តស្ទឹងត្រែងជាបន្ទាន់ដោយគ្មានលក្ខខណ្ឌបើពុំនោះទេប្រទេសកម្ពុជាថាសង្គ្រាមការពារទឹកដីនឹងផ្ទុះឡើងសារគម្រាមដើម្បីការពារបរណភាពទឹកដីដ៏កម្ររបស់រដ្ឋាភិបាលកម្ពុជានេះមានពលរដ្ឋខ្លះគ្រប់គ្រងតែអ្នកខ្លះទៀតបានរិះគន់ថាជាការកេងចំណេញផ្នែកនយោបាយមុនការបោះឆ្នោតមកដល់តើចំនួនព្រំដែនកម្ពុជាឡាវពេលនេះជាការពិតឬក៏ជាឆាកល្ខោនតើតានេះសូមស
ដោយថាកម្ពុជានិងប្រើកម្លាំងរញច្រានដើម្បីការពារបូរណភាពទឹកដីរបស់ខ្លួនសារព្រមានដ៏កម្ររបស់មេដឹកនាំបកកណ្ដាលនេះជំរុញឲ្យពលរដ្ឋកម្ពុជាមួយចំនួនបង្ហាញទស្សនៈចម្រុះដោយអ្នកខ្លះគាំទ្រវិធានការរបស់បកកណ្ដាលនេះតែអ្នកខ្លះទៀតបែរជារិះគន់រដ្ឋាភិបាលថាបង្កើតព្រឹត្តិការណ៍ដើម្បីកេងចំណេញនយោបាយមុនការបោះឆ្នោតជាតិជិតចូលមកដល់ អ្នកប្រើប្រាស់បណ្ដាញសង្គមមួយចំនួនបានបង្ហោះវីដេអូឃ្លីបលើបណ្ដាញសង្គមរិះគន់បកប្រឆាំងថាអួតក្តែងក្តែងថាខ្លួនជាអ្នកស្នេហាជាតិតែដល់ពេលប្រទេសជួបបញ្ហាជាមួយនឹងប្រទេសឡាវបែរជាមិនហ៊ានចេញមុខការពារទៅវិញតែអ្នកខ្លះទៀតរិះគន់បកកណ្ដាលថាការប្រកាសវិធានការក្តៅជាមួយនឹងប្រទេសឡាវនៅពេលនេះថាជាល្បិចនយោបាយដើម្បីទាក់ទាញប្រជាប្រិយភាពខណៈការបោះឆ្នោតជាតិឆ្នាំ2018ជិតចូលមកដល់ ជាការកត់សម្គាល់ក្រោយពីលោកហ៊ុនសែនគម្រាមពីសង្គ្រាមជាមួយនឹងឡាវនេះនៅល្ងាចថ្ងៃដដែលគេសង្កេតឃើញបណ្ដាញសារព័ត៌មានដែលភាគច្រើនស្និទ្ធនឹងរដ្ឋាភិបាលក៏បានផ្សាយផ្ទាល់ពីសកម្មភាពចល័តកងទ័ពរត់ទៅពីដែកគុំជួយវងនិងសម្ភារៈសឹកមួយចំនួនចេញពីបន្ទាយឆ្ពោះទៅកាន់ខេត្តស្ទឹងត្រែងទាំងយប់ផងដែរ ករណីនេះប្រធានគណៈបកអំណាចខ្មែរលោកស៊ុនសេរីរដ្ឋាបានសរសេររិះគន់ថាបើសង្គ្រាមផ្ទុះឡើងជាមួយឡាវមែនលោកថាពលទាហានជាអ្នកស្លាប់មេទាហានជាអ្នកទទួលផលប្រយោជន៍ពីសង្គ្រាមក្នុងសម័យទំនើបនេះ ក៏ប៉ុន្តែមួយថ្ងៃបន្ទាប់លោកស៊ុនសេរីរដ្ឋាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនដោយចោទថាការបញ្ចេញមតិរបស់អ្នកនយោបាយរូបនោះថាជាការប្រមាថមើលងាយកងទ័ព នៅថ្ងៃច័ន្ទនេះលោកហ៊ុនសែនបានពមៀនថានឹងចាប់វាខ្នោះបើនារណានិយាយថាបញ្ហាព្រំដែនកម្ពុជាឡាវជាការកេងចំណេញសិលឹកឆ្នោតសម្រាប់បកប្រជាជនខណៈដែលនាយរដ្ឋមន្ត្រីកម្ពុជាទៅចរចាដល់ប្រទេសឡាវឲ្យឡាវដកកងទ័ពចេញនោះអ្នកវិភាគនយោបាយលោកឆាមមន្តេតលើកឡើងថាការប្រកាសពីសង្គ្រាមជាមួយឡាវរបស់រដ្ឋាភិបាលកម្ពុជានៅពេលនេះលោកពិបាកថាជារឿងពិតឬក៏ជាឆាលខោនបើទោះបីជាលោកថាកងទ័ពឡាវពិតជាបានចល័តទ័
ยกหมกฟื้นจิกาเก่งจำในนโยบายจราจรนอนมักหายโลกชาวบนเทศวิพีติท้าเอาไว้จะยุนกากาปีโบราณเพียบตึกใดปฎิปกรณ์นู้คือปะการนำน้ำหนึ่งปะประช้างร่วมเตียงปลอดกรุบเดินกาพองได้กูสหกาคณีปงเรื่องไตขนมจีดรุ่นสถานการณ์นี้เตจิกาปรังปลายกาปีโบราณเพียบตึกใดรวมคณีชีฟียงบังกายปัญหาในหลังดาวใบแต่รีบปอคณีหรือก็จับคณีดักกุกนูเนี่ยแม้แต่เรื่องจมูกลาวเนี่ยเรื่องจมูกไทยพ้องเรื่องจมูกเวียดนามพ้องแต่บริษัทจีเมียนกาจูมเจริญต่างหลายนะเราโยจะตกดักเนาะเนี่ยดำไปดักไปบิบัติยึดให้น้องปัญหาทางขนมเนี่ยปัญหาปัจจุบันรถคลาคาปัญหาโยกมาระดับเนี่ยมาระดับการคำปรังปรายบริษัทบาสมาระดับบอกปัจจุบันรถในเรื่องฉันนะในรถบาสเถื่อตอนบ้านในตรากาปัจจุบันรถตรากาปะประชาไปช่วยจมรุ่งประเทศในรถบาสเป็นประเทศไม่บานเชิญนายวิพีนายกบายมีรูปติดเกินโลกไอ้มสมาราบานวิพีธาจมลูกปรุงได้การปจีลาวเดือปีนี้ลูกธามันแมนจิชาละคาวดีดาวิธาหายการนี้วิบานการหลังเปิดประกอบเนื้อเลือดตึกในการปจีตั้งปีดำชั้นนำปีปอนดับปีบางเบลย์ลูกวิพีติธาปัญหานี้ดาวิซาตะพิกีลาวรีเรียงมันอ้อยการปจีฝึกพลอยขนมไข่สตึงไตรจิตปรุงได้หนุก็พันใต้ลูกแอมสวรรณราวิพีถาไว้ได้รอดทับิบาลการไปชี้เฮียนบางหางใส่ดงดะหลายเข้าปีจมลูกจมวยไทยหนึ่งเวียดนามลูกถาอาจหมกปีประมุกรอดทับิบาลการไปชี้ก็ท่าคลวนเมียนปริบในกองทัพเลอปฏิชิดข้างมวยนี่
và dương kết âm đi cầm lăng tốt dương việc sau chuyện bị thay chết kháng hay mùi lá dương ai to tổ bán hay vô dân và lá dương pra tạm cả tụt mình làm thế dương miền là cầm lăng to tổ cầm lăng là ngay anh ấy cứ chia dùng cả đó sai cầm bàn tay còn là rụng hiếp cho mùi Việt Nam dương mình hiến mùi Thái cả dương mình hiến to tiết đấy đã vừa Thái cầm toàn đọt ọc vì tức đây nơi đồng bọn bà vía đã buồn cho mùi này lâu thế anh ấy chia rương đại gặp bảo sáng để bắt cam anh ấy bắt cam ở rừng này thế mà ក៏ប៉ុន្តែលោកអែមសវណ្ណារាវិភាកថាបញ្ហាព្រំដែននៅតែជាចរន្តមួយទាញទម្លាក់ប្រជាប្រិយភាពគណៈបកកណ្ដាលអំណាចបើបញ្ហានេះមិនត្រូវបានលាតត្រដាងដើម្បីឲ្យប្រជាពលរដ្ឋនិងអ្នកនយោបាយផ្សេងទៀតជឿថាការបបង្គោលព្រំដែនរដ្ឋាភិបាលពិតជាមានលទ្ធភាពការពារមិនឲ្យបាត់បង់ទឹកដីទៅប្រទេសជិតខាងនោះករណីព្រំដែននៅតែមិនបានបំពេញនៅតែសុពេជ្ជពលនៅតែអាចកំបាំងធ្វើឲ្យពលរដ្ឋគិតថាចេះគិតថាចោះវាមានការអាចកំប
องปรมีนบัมเพลย์ปรมีนฉันจะกอดอาเวลวัวบางคนฉันกอดเวลบัดจมเนื้อเดือดเลยกิจการมหรัฐรัฐบาลฉันรัฐบาลอาจไปชมเดือดการแถลงเชื่อประโยชน์บ้าศาสตราจารย์จิสันยุบายลูกโซจันท่าเลือกหลังท่าโบรณะผิดตึกใดเชี่ยกระตับเกิดระบรัฐบาลนั่งกองกำลังประดับบทกบฏใต้ลูกโซจันท่าวิพีท่าบาเกปินดมือปีจุลุปรมแดนโดยคณีจิมวยดังเวียดนามได้โลกท่ารัฐบาลกัมพูชีก่อนลองเตอร์บาร์ซาผิดสกิมสงัดบรรพญาซากุมเรียมโดยการในจิมวยล้าโลกท่าปัญหานี้อาจเมียนพิกีนามวยเรียบจำหลังดำใบบังการจิตประตะกาจุยยึดโยงวิเชียประยพีขณะกาบอชนอตจุดมาดอลตัวสถานการณ์ตรงนั้นดีขึ้นก่อนในจังหวัดไทยจังหวัดเวียดนามเช่นนั้นยังหาดูเช่นมันเคยมีมีรังไตรบักกันไปเชื่อนั่งเช่นแบบตัวจะจอจ่าแบบนี้มันที่จะได้เรียนรู้ได้จากที่การประกาศพฤติการณ์วันใบอ่อนจิตวันมีการความตรงจุดที่คือบางตะกี้ไรที่บัดตามในวิธีดำเนินการคอมปรังไพรบรอดทับิบาลตัวบานกาก้มตรวปีปิจิบรอดมวยจำนวนได้บารมคลายบัดบองตึกได้เตอร์ปฏิจิตคางนู้รอดทับิบาลเตอร์เลือกตึกจัดเอาเนี่ยได้ปลุยบารมนู้บานเตอร์ปินดบังกูพรมแดนดอยขมิ้นการีเรียงหายคณะกรรมติการพรมแดนเตอร์มีสมาชิกหมกปีกรุบนันเนการวมเตียงบาดจมหอปรมิ้นปีปัญหาพรมแดนติดพองขยมยมสุขอนVOD ភ្នំពេញបាទលោកអ្នកនាងជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់សំខាន់មានដូចតទៅបន្ទាប់ពីត្រូវបានចាប់ខ្លួនក្រោបបាត់ប្រមាថកងទ័ពនោះនៅថ្ងៃនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានដាក់អាងថាលោកសួនសេរីរដ្ឋាមេបកអំណាចខ្មែរនឹងអាចមានទោសធ្ងន់ធ្ងរមួយករណីទៀតដែលប្រឈមទៅនឹងការរំលាយគណៈបកចោលតែម្ដងបាទកាលពីពេលថ្មីៗនេះកងទ័ពឡាវបានចូលមកទឹកដីកម្ពុជានៅក្នុងខេត្តស្ទឹងត្រែងប៉ុន្តែបានដកចេញទៅវិញបន្ទាប់ពីលោកហ៊ុនសែនជិះយន្តហោះទៅចរចាជាមួយនឹងនាយករដ្ឋមន្ត្រីឡាវមានអ្នកខ្លះរិះគន់ថារដ្ឋាភិបាលកម្ពុជាធ្វើនេះគឺដើម្បីកេងចំណេញសន្លឹកឆ្នោតឆ្នាំ2018ប៉ុន្តែលោកហ៊ុនសែនព្រមមានថានឹងវាយខ្នោះបើអ្នកណាហ៊ាននិយាយបែបនេះតទៅទៀតបាទប្រជាពលរដ្ឋប្រមាណ100នាក់ដែលផ្ទះសំបានរបស់ពួកគេប្រឈមទៅនឹងការរុះរើនៅក្នុងតំបន់អភិរក្សអង្គរនោះបានចេញមកតវ៉ានៅមុខសាលាខេត្តសៀមរាបនៅព្រឹកថ្ងៃនេះដោយទាមទារឲ្យអាជ្ញាធរខេត្តនេះឲ្យបញ្ឈប់ការរុះរើផ្ទះសម្បែងរបស់ពួកគេអាជ្ញាធរខេត្តសៀមរាបកាលពីថ្ងៃទី9ខែសីហាបានជូនដំណឹងអំពីការចោះរុះរើសំណង់នៅក្នុងតំបន់1និងតំបន់2ស្ថិតនៅក្នុងភូមិអញ្ចាញសង្កាត់នគរធំក្រុងសៀមរាបដោយថាសំណង់ទាំងនោះត្រូវបានសាងសង់ឡើងដោយខុសច្បាប់បន្ទាប់ពីជូនដំណឹងនោះក្រុមអាជ្ញាធរខេត្តនេះបានចាប់ផ្ដើមរុះរើសំណង់នានាដោយដែលអាជ្ញាធរខេត្តនេះបានប្រកាសជាមុនបាទសកម្មជនដីធ្លីតំបន់បឹងកក់នៅព្រឹកនេះបានដាក់ញត្តិអញ្ជើញអង្គការសហតំណាងអង្គការសហប្រជាជាតិជាតិជាថ្មីទៀតដើម្បីស្នើសុំឲ្យអ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិចូលរួមក្នុងពិធីរំលឹកខួប1ឆ្នាំរបស់អ្នកស្រីទេវនីដែលកំពុងជាប់ពន្ធនាគារបាទក្រុមអ្នកអត្ថាធិប្បាយទូរទស្សន៍ក្នុងស្រុកមួយឯដឹងថាពួកគេនឹងធ្វើការសុំទោសជាសាធារណៈប្រសិនបើមហាជនមិនពេញចិត្តទៅនឹងសម្ដីរបស់ពួកគេដែលចោទថាបានប្រមាថងាកងាយនិងបានព្យាយាមស្ដីបន្ទោសទៅដល់ស្ត្រីរងគ្រោះម្នាក់ដែលត្រូវបានគេរំលោភសម្លាប់ដោយអ្នករត់តាក់ស៊ីនៅខេត្តស្វាយរៀងប
បាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលបានផ្សាយជូនលោកអ្នកនាងស្ដាប់នៅពេលនេះចាប់តែប៉ុណ្ណេះខ្ញុំបាទហ៊ុនស្រីវត្តនិងអ្នកបញ្ជាម៉ាស៊ីនផ្សាយរួមទាំងសហការីសូមអរគុណសូមជម្រាបលា